안녕 여러분. 밑에서 조명이 이렇게 쏴지는 거여서 뭔가 지금 되게 얼굴이 이상하네. 오늘은 그거를 한번 찍어보려고 해요. 교정을 내가 하고 난 이후부터 잘 때마다 입이 벌어지더라고요. 이 교정기 때문에 그런지 입이 계속 벌어져서 코를 골아. 내가 코를 고는 것도 어떻게 알았냐면 일할 때 낮잠을 잘 만한 그 시간이 있거든요. 점심시간이 길어가지고 점심 먹고 나면은 한숨 잘 수 있을 정도로 텀이 좀 있어요. 그래가지고 자는데 내가 내 코 고는 소리를 깬 거야. 난 그래서 내가 그거 한 번인 줄 알았거든요. 그날 좀 내가 피곤해서 코를 골았구나, 그거 한 번인 줄 알았는데 집에서 저녁 먹고 운동 가기 전에 잠깐 침대 여기 헤드에 기대서 좀 잤어요. 근데 또 코를 곤 거야 그때. 그래서 내가 보니까는 입이 벌어져 있더라고요. 너무 무섭네. 그전엔 코를 안 골았거든요. 근데 갑자기 곤다? 그럼 빼박 교정기 때문에 고는 건데 이게 한 2년 반 정도 하고 있어야 되는데, 그렇다면 2년 반 동안 난 계속 코를 골 거고 이게 습관이 되면 어떻게 하지, 입 벌리고 자는 게 싶은 거예요. 교정기 떼고 나서도 계속 입을 벌리고 잘 수도 있잖아요. 이렇게 되면 와씨 입 좀 아닌데 싶어가지고 제가 그거를 한번 사봤거든요. 이거 택배 온 거까지 뜯지도 않았어. 찾아보니까 코골이 스프레이 이런 거 엄청 많잖아요. 근데 나는 원인이 뭔지 알잖아. 코골이 스프레이 이런 건 살 필요 없고 입에 붙이는 코골이 방지 테이프가 있더라고요. 밴드 테이프? 그래서 그거를 한번 사봤습니다. 그래서 오늘 영상은 요거 한번 쓰고 안 쓰고 차이 느껴보는 그런 영상이에요. 요 테이프도 종류가 꽤 많더라고요. 근데 저는 누가 봐도 아주 강력하게 입을 막아버릴 수 있는 이 제품을 샀고요. 2개 더 끼워줬네. 일단 비교를 한번 해봐야 되니까 오늘 이거 안 하고 자서 얼만큼 코를 이제 하다 내 코 고는 것까지 보여줘야 돼. 이거 안 하고 잤을 때 코를 얼만큼 고는지 그거를 한번 보여드릴게요. 어플을 제가 쓰거든요. 그거 어플에서 코를 골았을 때 자동으로 녹음이 돼요. 그 녹음된 거를 보여드릴게요. 안 했을 때 제가 얼마나 무작스럽게 입을 벌리고 자서 코를 고는지 같이 한번 보여드리겠습니다. 근데 걱정이야. 아빠가 저 택배 가서 보더니만 뭐냐 물어보는 거예요. 그래서 아빠한테 이거 입 벌리고 자가지고 코를 골더라. 그래서 입을 막아버리려고 샀다 하니까는 니 나중에 자다 숨 못 쉬는 거 아니냐 이러는데 순간 그게 또 걱정이 되긴 하더라고요. 그러면은 이제 좀 슬슬 잘 시간이 돼가지고 조금만 폰 보고 놀다가 잘 거고요. 내일 일어났을 좀 정신없을 것 같고 한 퇴근하고 나서 어느 정도로 잘 코를 골았는지 한번 보여드릴게요. 그러면은 일단 전 자볼게요. 잘 자요. 아이템 눈 내려가네. 안녕 여러분. 이게 조금 부끄럽긴 한데 코골이 녹음을 했다 했잖아요. 그거를 보여드리려 하거든요. 좀 많이 부끄럽긴 한데 진짜 이건 너무 부끄러운데 이게 좀 바뀌었어. 어플이 한 몇 년 전에 쓸 때만 해도 유료 그런 게 아니어가지고 맨날 써도 됐었고 그 녹음된 그 소리들을 싹 다 들을 수 있었거든요. 근데 최근에 제가 깔아서 다시 쓰니까는 맨날 못 써. 한 번 쓰면은 이틀 뒤에 다시 쓸 수 있고 또 녹음된 소리를 다 못 듣더라고요. 이렇게 3개만 이렇게 볼 수 있고요. 그 전에 기록들은 다 이렇게 좀 잠금돼 있는 것처럼 이런 식으로 들을 수가 없어요. 이것도 아마 유료 결제를 해야지 되는 걸로 알고 있어요. 저는 뭐 그렇게까지 유료 결제 하면서까지 제 코 고는 소리를 듣고 싶진 않아가지고 그냥 대략적으로 내가 아직도 골고 있구나 이 정도만 알면 됐어가지고 유료 결제 안 하고 이렇게 쓰고 있는데, 일단 이거 제일 위에 거거든요. 제가 잔 시간은 3시간 43분 잤고 그 사이 동안 이렇게 코를 골았다고 합니다. 주황색이 겁나 세게 곤 건데 정말 더럽게 세게 골았네요. 그래서 들어가 보면은 코골이 한 20% 정도 골았고, 그래서 내 코골이 점수는 13점 이렇게 나왔고, 한번 들어볼까요? 열심히 골고 있죠, 코를. 근데 이것도 초반에만 골고 그 다음 녹음된 거는 부스럭거리는 소리? 큰 숨을 쉬면서 부스럭거리는 소리가 녹음돼 있어요. 또 코골아. 어쨌든 간 이런 식으로 녹음이 돼 있거든요. 그래서 이렇게 코골을 골았던 시작이 교정 시작했던 그 시기여가지고 되게 좀 스트레스더라고요. 안 골다가 보니까. 이게 저의 습관으로 나오면 안 되니까는 저 코골이 테이프를 샀던 거였고, 자 이제 테이프를 안 하고 해봤으니까 오늘은 테이프를 붙이고 봤을 때 한 어느 정도로 코 고는 게 방지되고 어느 정도로 평온하게 잠을 자는지까지 한번 녹음을 해보고 마무리를 해볼게요. 당장 잘 건 아니어가지고 잘 때 이거 붙이고 자겠습니다. 잘 때 다시 한번 킬게요. 이제 슬 잘 때 돼가지고 붙여보려고 하거든요. 얼마나 또 내 꼴이 웃을지. 이게 붙이는 방법이 이런 식으로 약간 입술을 안으로 말아라고 하는데 어느 정도 말아라는지 모르겠네. 그냥 붙여볼게요.
따란. 아, 제가 왜 한숨을 쉬냐면요. 일단 요거에 대해서 쓰고 나서의 느낀 점은 접착력이 강해. 생각보다. 강한 대신 갑자기 단어가 기억이 안 나냐. 자극감 같은 건 별로 없었어요. 아침까지 잘 붙어 있었고 접착력이 괜찮은데 괜찮은 거에 비해서 피부에 엄청 자극적이지는 않다? 뭐 당연히 조금은 자극적일 수도 있는데 생각만큼 엄청 자극적이진 않아서 괜찮았던 것 같아요. 그리고 요거 하고 나서 제가 또 녹음을 했잖아요. 근데 입을 벌리고 자는 게 문제가 아니었나? 살이 찐 게 문제였나 그냥? 조금은 줄긴 했어요. 조금은 줄었어. 위에 게 입을 막고 잤을 때고 요 바로 밑에 게 안 하고 잤을 때거든요. 비율을 보면은 입을 가리고 잤을 때는 초반에만 조금 골다가 뒤에는 거의 안 골았거든요. 테이프를 안 붙이고 자면은 그냥 이렇게 골고 이따가 또 골고 이따가 또 골고 약간 이렇게 됐고 이 정도면 그냥 내가 살이 찐 게 문제인가 싶기도 해서 원래는 이렇게 하고 끝을 내려 했어요. 혹시 몰라서 오늘 한 번 더 하고 자고 녹음을 다시 해보려고요. 내가 봤을 때 이거는 조금의 적응 기간이 필요할 것 같아요. 왜냐면 입이 나는 한 3개월, 4개월 정도 입 벌리고 자는 습관을 가져가지고 코를 고는 습관을 만들어서 그런지 그냥 한 번 하고 잤을 때는 별 차이가 없는 것 같거든요. 그게 오늘 한 번 더 써보고 그거에 대한 후기까지 얘기하고 마무리 칠 생각입니다. 아, 그리고 그건 좋더라. 입 벌리고 코를 고니까 아침에 목이 좀 칼칼하다 해야 되나? 약간 건조하다 해야 되나? 그랬거든요. 근데 목 건조하진 않았어요. 그거는 좋았어. 오늘까지 써보고 한 번 다시 또 찍어볼게요. 이거 진짜 찐으로 오늘 마지막으로 한번 써볼게요. 따란따란. 내가 지금 입술 보호제를 발라가지고 미끄러지구나. 생각 없이 발랐네, 입술 보호제를. 다시. 날렸어, 하나. 드디어 이거 후기를 보여드릴 수 있겠네. 빠바밤. 제일 위에 거거든요? 봐봐. 거의 안 골았어요, 저. 들어가 보면은 이거 보니까는 막 이불 소리? 이런 거더라고요. 이거는 아빠 기침 소리. 이불 소리. 코를 곤 거라고는 딱 한 번. 근데 이것도 되게 조용조용하게 곤 거? 대박이지 않아요? 이렇게만 봤을 때 효과 있는 테이프 확실히 목도 안 건조해. 이렇게 코골이 테이프를 이틀, 2번 이렇게 사용을 해봤는데요. 효과가 있네요, 확실하게. 안 하고 잤을 때랑 하고 잤을 때랑 확실히 달라요. 산 것 같아. 저는 잘 때 하고 잘 것 같아요. 계속 꾸준하게. 입도 안 벌어지지, 코도 안 골지. 자, 그러면은 오늘 영상도 다들 재밌게 봐주셨길 바라면서 다들 다음 영상에서 볼게요. 오랜만에 나름 만족스러운 아이템을 산 것 같아요.